กาศ ณ วัดบุญญาวาสวิหาร พระอารามหลวง อำเภอเมือง จังหวัดลำปาง ณ ต่อแต่นี้เป๋นต้นไป 1 ชั่วโมง ตี้เฮาจะได้อู้ จะได้จ๋า ได้มาฟังน้ำเรียงเสียงปากปะปบกั๋น นับแต่นี้เป๋นต้นไป และจากนั้นขอเจริญพรไปยังวิทยุนะครับ แต่ละสถานีตี้ได้ร่วมกั๋นเกาะต่อลิงก์ ได้ฟังก๋านบรรยายตางวิทยุนะครับ ของ FM 106.50 วิทยาลัยสงฆ์นครลำปาง ในวันนี้ทุกท่านทุกคน ขอเจริญพร ขอไหว้สาสมณะสังฆเจ้าจุ๊ต๋นจั่วละองค์ ได้ร่วมฟังกั๋นเข้ามา วันนี้ได้ปะปบกับผมพระดานุพล มุนิวังโส วัดห้วยแหน ต๋ำบลแม่สุก อำเภอแจ้ห่ม จังหวัดลำปาง ณ โอกาสนี้ ขอความเจริญในธรรม ความสุขก๋ายสบายใจ๋ มั่งมูลตุ่นเต้า และก็มั่งมีศรีสุข จุ่งมีแก่ญาติโยมตังหลาย วันนี้อาตมาภาพเฮาก็จะได้มาปะมาปบกั๋น ในเมื่อค่ำยามแลง ตะวันตกต่ำ ลับลงเหลี่ยมดอย วันนี้อาตมาภาพก็ได้ฮับถามนะ จากญาติโยมตี้เปิ้นได้ถามเข้ามา เพราะว่าเดือนนี้นะ วันมงคล วันดีนักนะ ตี้เฮาผ่านไปนี่ บ่กี่วันนี่กะ วันวิสาขบูชานะ ก็ผ่านไปละ วันประสูติตรัสรู้ปรินิพพานทรัสพญาขององค์สมเด็จสัมมาสัมพุทธเจ้าของเฮา ตี้ได้อู้ไปนะครับ เพราะว่าเฮาได้อู้ในนามประวัติศาสตร์ในก๋านเรียบเรียงพระพุทธศาสนา แต่ถ้าว่าเอาต๋ามหลักความจริงในพระไตรปิฎก ก๋านจารึกในสิ่งเหล่านี้นี่นะ มาจารึกในยุคหลังนะ ญาติโยมตังหลาย เปิ้นจารึกในยุคหลังนะ วันประสูติตรัสรู้ปรินิพพานนี่ หลังจากพระพุทธเจ้าปรินิพพานแล้ว เปิ้นทำสังคายนาลูก สังคายนาหนนั้นก็บ่มีก๋านจดเป๋นตั๋วหนังสือ บ่ได้มีลายลักษณ์อักษร สมัยแต่ก่อนจ๋ำมาจากใผ พระอานนท์นะ พระมหากัสสปะเนาะ นะ ร่วมกั๋นทำสังคายนานะครับ ฮอดหั้นมานะ ก็มาแหม กว่าจะเข้ามาประเทศไทยนี่ พ.ศ. อันในแหมหลาย พ.ศ. นะครับ นะ กว่าจะเข้ามาในประเทศไทยนี่ในแหมหลาย พ.ศ. ขอเจริญพรไหว้สานะครับเน้อ นะครับ ท่านหลวงพ่อท่านพระครูนะ วัดทองสิรินะครับ ตี้เปิ้นได้ตั๊กเข้ามาเมืองเจียงใหม่ ขอไหว้สาเด้อครับเน้อ นะครับ วันนี้ได้ปะปบกั๋น ท่านพระครูเปิ้นตั๊กเข้ามาตังในรายก๋านเฟซบุ๊กไลฟ์นะครับ นะ สำหรับญาติโยมตี้ได้ฟังวิทยุนะครับ เฮาก็จะบ่ได้หันหน้ากั๋นนะ เฮาบ่ได้หันหน้า เฮาก็จะได้ยินเสียง โอ้ ไหว้สาครับท่านพระอาจารย์เสน่ห์กาหลง วันนี้อู้ม่วนๆ เนาะ วันนี้เฮาอู้ม่วนๆ กู้เตื้อนี่เสียงอาจจะบ่ค่อยจะดีนะ วันนี้ก็ตังป๋ายไปอาจจะจะได้บ่ฮู้เหมือนกั๋นนะครับ ขอเจริญพร คุณโยมแม่เพ็ญศรี ศรีสุทธะ วันนี้ตังวิทยุ ตังวิทยุนะครับเนาะ เจริญพร เพราะว่าวันนี้ก็ไปมีญาติโยมคุณแม่นะครับ เปิ้นก็ตั๊กเข้ามา วันนั้นไปอู้เรื่องวันวิสาขบูชา เปิ้นก็ใค่หื้ออู้เรื่องอันวันพืชมงคล เปิ้นว่าตังเฮาก็จาวนา จาวลูกจาวไฮ่จาวนาเหมือนกั๋น แม่ก็นั่งไหว้ผ่อเปิ้นนะ วันนั้นแม่ใจ๋บ่ดี โอ้ คนเฒ่าทันสมัย คนเฒ่าบ่าเดี่ยว เปิ้นผ่อออกอันกะตังเฟซบุ๊ก เปิ้นว่า โอ้ วันนั้นฟ้าผ่าละตุ๊ เอ้า ฟ้าผ่าอันหลังคาไอ้โล ตี้แต๊เป๋นเปิ้นผ่าตี้เสาไฟนะครับ ผ่าตี้เสาไฟวันตี้เปิ้นฝึกซ้อมนะ แกก็ไปหันนะ เพราะว่าอย่างว่านะนะครับ บางคนก็ว่าผ่าตี้หลังคาแต๊เนาะ แต่เฮาผ่อแต๊ๆ ต๋ามตี้ออกในรายก๋านนั้น ลงตี้เสาไฟนะครับ เสาไฟอันสปอตไลท์นะ อันตี้อยู่ใก้ๆ กับตี้เปิ้นทำพิธีซ้อมจรดพระนังคัลแหกนาขวัญนะครับ วันนี้เปิ้นขอหื้ออู้ ปะโธ่ ผมก็ขะใจ๋ไปเซาะข้อมูลมา เปิ้นขอมาตั้งแต่หลายวันละ นะ เปิ้นขอมาหลายวันละ อ่ะ ก็เลยไปเรียบเรียงข้อมูล จะได้มาอู้มาจ๋า หื้อเปิ้นได้ฟัง ญาติโยม อันนี้ก็ยังว่าเนาะ เปิ้นก็ ถ้าคนใดเปิ้นประสงค์ ตี้เปิ้นถามมาจะประสงค์ออกนาม เฮาก็จะได้อู้นามอู้เอ่ยหื้อเปิ้น อันนี้เปิ้นประสงค์จะออกนาม เฮาก็เลยบ่ได้เอื้อนเอ่ยอู้จ๋า นามม่วนนามอันเราะของเปิ้นวันนี้ ก็เลยอู้ออกมานะ บอกว่ามีคนขอเข้ามาเนาะ คุณโยมนะ วันนี้อาตมาภาพ พระดานุพล มุนิวังโส จะได้อู้หื้อฟัง สำหรับฮีตฮอยหมู่นี้นี่ จะว่ามันมีใน โอ้ ฟังจากมาเลเซียปู๊น โอ้ ฟังเหียเมืองนอกปู๊นก็เนาะ ขอไหว้สาต้านพระครูครับ ชัดเจนเนาะนะครับ ขนาดเปิ้นอยู่เมืองนอกลูกนะครับ มันจะฟังวิทยุก้านี่ ถ้าเมืองนอกนี่ เฟซบุ๊กไลฟ์นะครับ นะ ถ้าเมืองนอกนี่ เฟซบุ๊กไลฟ์ ถ้า FM 106.50 เฮานี่ไปสดเหียมาเลเซียนี่ เสียงเตี้ยนะครับ เนาะ ว่าโทรศัพท์ไปกรุงปู๊นนี่ ปะโธ่ เสียงก้าเครื่องบินหมู่เฮาเนาะ ก้าสื่อสารนะครับ แล้วจากนั้นสามเณรนะครับ ศาลาหลวงนะ เวียงละกอน เปิ้นก็ได้ตักถามเข้ามาไหว้สา จากนั้นก็มีคุณโยมปี้น้อยสุนทร แล้วก็สาธุ สาธุครับ เปิ้นตักเข้ามาตางเฟซบุ๊กไลฟ์ ก็ขอเจริญพรเป๋นอย่างยิ่งเน่อ วันนี้ ต๋ามตี้เปิ้นได้ตักจ๋ามาอู้ อันนี้เปิ้นโทรเข้ามา หลังไมค์มันซ้ำ จะโทรเข้ามาในไมค์ก่ำเติง ก่ำตันเปิ้นว่านะ ว่าหยัง ว่าบึดคนนึ่งก็โทร บึดคนนึ่งก็โทรลูก เพราะฉะนั้น เมื่อเปิ้นโทรเข้ามาบ่ได้ตันในต๋อนตี้เฮาได้ออกรายก๋านวิทยุ เปิ้นก็เลยโทรเข้ามาหลังไมค์ บ่ตันแล้ว จะมาขอหื้ออู้แหมสักอย่างนึ่ง เออ เรื่องหยัง วันจดผนังคันแรกนาขวัญ จรดผนังคันแรกนาขวัญ เอ้ย ก็ยังว่าน่ะ เนาะ ก๋านฟัง เปิ้นก็ไปผ่อออกทีวีบ่ได้ เปิ้นว่าเปิ้นนั่งไหว้เต้าจบอี้นะ งัวกิ๋นหยังบ่ฮู้ เปิ้นฮู้หมด ก็เปิ้นถามเหียเมืองเขมรปู๊นลูก อันนี้ตุ๊ก็ไปซอกเหียข้อมูล เฮาก็จะเฮือไปเขมรก็บ่ได้ เฮาก็เซาะจากเนี่ย จากรายก๋านหยัง กูเกิลเนี่ย เป๋นครูบาอาจ๋ารย์ จะหื้อเฮาไปจู๊เมืองเขมรก็บ่ได้ เพราะครูเมืองเขมรบอกว่ากิ๋นหยังปี๋นี้ ก็กิ๋นหญ้า ก็โล กิ๋นหญ้า กิ๋นข้าวโพด ประเทศไทยนี่มีก๋านเลี้ยงอาหารพระโคนี่เจ็ดอย่างเหมือนกั๋นนะ มันจะมีอยู่เจ็ดอย่าง จะมีอยู่อย่างเจ็ดอย่างเนี่ย มันจะมีเพิ่มเข้ามาสมัยแต่ก่อนนี่ ถ้าจะเก้า เก้าแต๊ๆ ถ้าจะมีอยู่หกอย่างนะ เปื้อมีก๋านคมนาคม สัญจรก๊าขาย ลายล่องเตียวเหนือเตียวใต้ ข้ามน้ำข้ามทะเล ข้ามอากาศไปหากั๋น ในยุคเมื่อรัชกาลตี้สี่ พระบาทสมเด็จพระปกเกล้าเจ้าอยู่หัว พระบาทสมเด็จพระจอมเกล้าเจ้าอยู่หัว ครั้งนั้นเปิ้นก็เลยเพิ่มขึ้นมาแหมอย่างนึ่ง เป๋นเจ็ดอาหารเสี่ยงทาย ญาติโยมตังหลายนะ ความจริงแล้วก๋านจดผนังคันแหลกนาขวัญ หรือมันฮ้องจรดผนังคันแหกนาขวัญ อันนี้เป๋นพิธีพราหมณ์ มีมาตั้งแต่สมัยพุทธกาลนานนม มีปรากฏในเรื่องปฐมสมโพธิ ครั้งเมื่อเจ้าชายสิทธัตถะเดินตางไปตวยพระบิดา ก็คือใผ ก็คือพระเจ้าสลีสุทโธทนะผู้เป๋นป้อ ไปผ่อก๋านจดผนัง จรดผนังคันแหกนาขวัญครั้งนั้นตี้เมืองอินเดีย สมัยก่อนเก่าเดิมทีตี้เปิ้นสันนิษฐานในประวัติศาสตร์นี่ เปิ้นว่าคงจะหื้อกษัตริย์เป๋นผู้ลงก๋ำหางไถ เสนาอามาตย์รายล้อม แต่งย้อมด้วยนางนาฏสนมผู้เฝ้าดูแล เปิ้นว่า ครั้งนั้นก็คงเช่นเดียวกั๋น พระเจ้าสลีสุทโธทนะ ลงก๋ำหางไถ ขณะเดียวกั๋นนั้นเจ้าบ้านเจ้าเมือง ประจานราชมนตรี อันเป๋นไฟฟ้าข้าแผ่นดิน เจ้าเมืองลงไถ ก็ปากั๋นเข้าไปยกมือไหว้ เข้าไปไป่มือสา แม้กระทั่งนางนาฏสนมผู้อยู่ผ่อเฝ้าเจ้าชายสิทธัตถะครั้งนั้น ก็ปากั๋นไปผ่อ ลืมเอาเจ้าชายสิทธัตถะละไว้ตี้ฮ่มปื้นเก๊าไม้ ผ่อลุก ลูกกษัตริย์แถมซ้ำ โอ้ย มันลืมแต๊ลืมว่า เฮ้ย สะปะนะคนเก่าเนาะ ไปกั๋นหยับ หยับ หยับแบดผ่อ เอ้า จ๋นต๋าวันจ้ายบ่ายค่อย เลื่อนลอยเวหา โอ้ มีแล้ว เงาตะวันก๋ายไปแล้ว เงาตะวันนี่เฮาลองผ่อเต๊อะ สุริโย อันว่าพระอาทิตย์ เฮาจั่งได้ยินป้อครูอ้วนเปิ้นได้ว่าหื้อฟังนะ เมื่อมันเคลื่อนคล้ายย้ายจากทิศตะวันออก ลอยละล่องลงสู่ทิศตะวันตก ตะวันเดือนเคลื่อนค่อย เงาตี้ปรากฏ ฉายาตี้เฮาเปิ้นฮ้องกั๋นว่า ฉายาก็คือเงาอะ ฉายารุกขะก็เงาแห่งต้นไม้ ได้เคลื่อนคล้ายออกไป ถ้าว่าตะวันเจ้าเผิกตะวันออก เงาจะตรงข้ามกับตะวัน ญาติโยมตังหลาย ฉายามันกลับกั๋นเนาะ เงาเนี่ย ในเมื่อกลับกั๋นกับตะวัน ตะวันอยู่ตางออก เงาจะปรากฏออกไปตางตก เพราะว่ามันส่องถลบเก๊าไม้ เมื่อส่องถลัดเก๊าไม้ไปแล้วหมด เงาจึงปรากฏป๋ายไม้นั้นจี้ไปตางทิศตะวันตก เมื่อป๋ายไม้ทิศตะวันตก ตะวันขึ้นมาสูงแหมหน่อย เงาก็หดสั้นเข้ามา เข้ามา จ๋นตะวันเที่ยงเติงตอน ตะวันตั้งส่องหัวก้มผ่อตั๋วเฮา บ่หันเงาอยู่แวดข้าง หันก้าเงาอยู่ฮ่มตี๋น อันน่ะ คนสมัยตะก่อนจะได้เวลากิ๋นข้าวน้ำ จ๋ำข้าวตอน อยู่ไฮ่อยู่นาอยู่โต้ง ไถไฮ่ไถนาหยังก็ต๋ามเต๊อะ ปดแอก แบกเข้าฮ่ม จุงงัวเข้ามามัด จุงควายเข้ามากิ๋นหญ้า คนก็เข้ามาพักผ่อนก๋ายา ล้างตี๋น ล้างมือ ล้างหน้า ล้างต๋า เข้ามาฮับประทานอาหารก๋างวัน หรือบ้านเฮาฮ้องกั๋นก็ข้าวตอน กิ๋นข้าวตอน ถ้าเป๋นคนเมืองเฮาก็ย้ายเม็ดข้าวเนาะ ย้ายเม็ดข้าวก็คือหยัง ลอนเล่อแหสักกำแห ก็รอตะวันย้ายไปแหมสักหน่อยนึ่ง นี่ ตะวันย้ายออกไปอยู่ฮ่ม พอตะวันจ้ายออกไป จากหัวตะกี้อยู่ซื่อ เงาอยู่ซื่อ บ่าเดี่ยวนี้เงาแป๊ดไปเผิกทิศตะวันออกแหน้อย นั่น ออกเยียะก๋านเยียะงานละ นี่ ครั้งนั้นก็เช่นเดียวกั๋น ขณะตี้เจ้าชายสิทธัตถะอยู่ฮ่มเก๊าไม้ นางนาฏสนมหมู่ปี้เลี้ยงผ่อเฝ้าดูแล แตกกั๋นหยาบ อย่าไปผ่อพญาอีกกำ แล้ววันนี้พญาเปิ้นมาแหกนาขวัญนะ ปากั๋นไปผ่อเร็วๆ สิวแล้ว กระจายไปผ่อเปิ้นเด้อ ปี๋นี้ควายจะกิ๋นหยัง ปี๋นี้งัวจะกิ๋นหยัง งัวจะกิ๋นหยังก็จ้างอะ กูจะกิ๋นจิ๊นส้มงัวเหรอ เสนาอามาตย์ว่าไปผ่อกั๋นหยาบหยาบ จะใดอะกำนะ ลืมเจ้าชายสิทธัตถะไว้ปื้นเก๊าไม้หั้น โอ้ เหียพญา อันไถนายังแล้วหมด เสี่ยงทายพระโคกิ๋นเลี้ยง เสี่ยงไปเลยหมดแล้ว ปาดโต้ กว่าจะกึ๊ดจอดได้ อ้าย ต๋ายแล้ว ต๋ายแล้ว ลืมได้ยังไง เฮ้ย เธอลืมอะไรเหรอ ฉันลืมเจ้าชายไว้ปื้นเก๊าไม้ เร็วๆ เร็วๆ พวกเรา ไปก่อน ไปก่อน ไปดูด้วยกันก่อน ก็ปากั๋นขันโลอาโตนไปผ่อกั๋นเต้า ตกอกตกใจ๋ ขณะนั้นไปหันใส่เจ้าชายสิทธัตถะ นั่งภาวนา เป๋นละอ่อนแต๊ๆ อ้อ นั่งภาวนาอยู่ปื้นเก๊าไม้ แล้วก็ฮ่มเก๊าไม้นั่นอยู่ตั๊ดตี้ตะเจ้านั่นเนาะ แดดค่ายย้ายไปแล้ว ก็ฮ่มเก๊าไม้ก็บ่ค่ายย้ายเคลื่อนไปเดี๋ยวนี้ อันนี้ก็เป๋นแหมจารึก จารึกนึ่ง ตี้ปรากฏอยู่ในประวัติศาสตร์ของศาสนา จารึกเข้าอยู่ในพุทธประวัตินะ ญาติโยมตังหลาย ก็เป๋นก๋านจรดพระนังคัลแหกนาขวัญนี่แหละลูก นี่ อันนี้อ้างแต่ศาสนาพุทธของเฮา ต่อไปก็อ้างแต่ศาสนาพราหมณ์ ก๋ำเนิดเกิดนางสีดา นี่ ตี้เฮาฮู้กั๋นคือหยัง นางสีตา กวางคำหายต๋า เต้าวิโลหา เจ้ากรุงลงกา แถลงเป๋นกวางคำลักเอาพระนางสีดา เนี่ย ญาติโยมตังหลาย นางสีดาเนี่ย ความจริงแล้ว ตี้ว่าจื้อได้จื้อสีดานี่ย้อนหยัง ย้อนว่า ครั้งก่อนนั่นน่ะ เกิดไห้ พระนางสีดานี่ เกิดแต่นางมณโฑนะ ญาติโยมตังหลาย ไห้ เสียงไห้เหมือนปืน ปกติละอ่อนไหน อ้อย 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 นี่ อันนี้ไห้ดังเสียงแหมอย่างนึ่ง ดังผานราบ ผานราบ นี่ ศรัทธาตังหลาย แล้วทศกัณฐ์เป๋นยักษ์เยียะ แม่นก่อ ผานราบนี่ก็แปลว่า อันถ้าว่านี่ปกก็แปลว่า สิ้นซึ่งยักษ์เนี่ย ปราบหื้อสิ้น ญาติโยมตังหลาย ทศกัณฐ์ก็เลยสั่งหื้อเอาไปลอยน้ำ พระฤๅษีชนกะ หรือพระมหาชนกเนี่ย พระฤๅษีชนก แห่งเมืองอันนี้เนี่ย เก็บได้ แล้วก็ตั๋วเป๋นพระฤๅษีจะมาเลี้ยงละอ่อนเด้อ เขาก็จะมาเล่าขวัญไปหื้อมันก็ไปอาบน้ำ ญาติโยมตังหลาย ไปปะเสละอ่อนลอยมา โอ้ ละอ่อนน้อยอยู่โลดนี่ ไหนป้อฝ่อละลูกเนาะ โอ้ ละอ่อนแม่ญิงแหมกำ กูจะเอาไปไว้ตี้ไหน ย่าอย่างใด กึ๊ดจะฮอดได้ ปิ๊ง เด้อ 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 ลืมไปฝากเลี้ยงกับพระแม่ธรณี นี่ญาติโยมตังหลาย เอาไปฝากพระแม่ธรณีเลี้ยงไว้ เอาใส่ผ้าอบฝังดินเอาไว้ ป้าดโธ่ หลายฟ้าหลายปี๋ พระฤๅษีได้เวลาจะขึ้นครองราชบัลลังก์ ก็สิกออกจากพระฤๅษี ก่อนตี้จะสิกก็กึ๊ดจะฮอด ได้เอาละอ่อนไปฝากไว้กับพระแม่ธรณีไว้คนนึ่ง อ้อ จะเยียะอย่างใด เอาออกมา ไล่จะขบก ไล่จอกตี้น้อย ตรงไหนก็ฝังไว้ไหนบ่ฮู้ ลืม ลืม ฝังไว้ไหนก็บ่ฮู้ โอ้ มันเยียะอย่างใดก็ใจ๊ก๋านไถเนี่ยละโล โอ้ เอางัวสองตั๋ว เอาใส่แอกใส่ไถ ป้าดโธ่ น้ำตกจอกจอกแจกแจก ไม้กดละงอกละแงก เอามาแป๋งแอกแป๋งไถ ไถไปเนี่ย ศรัทธาตังหลาย ก่ำลังหาไถดะโล นะ ไถแป๋หื้อก่อน ไถแป๋แล้วปุ๊บก็ไปไถดะ ไปไถปุ๊บ ไถผ้าอบนางมาที ยามจับใส่ไถต๋อนไถดะพอดี เนี่ย ก็เลยได้จื้อว่าสีดาหั้นโลนะ ญาติโยมตังหลาย นี่ อันนี้ก็เป๋นอีกประวัตินึ่งตี้เกิดขึ้นในต๋ำนานแห่งก๋านก๋ำเนิดในเรื่องรามเกียรติ์ นี่ เป๋นเกิดแต่ศาสนาพราหมณ์ แต่พิธีจรดพระนังคัลแหกนาขวัญนี่ เป๋นพิธีพราหมณ์ 100% ญาติโยมตังหลาย มาเมื่อในสมัยรัชกาลตี้ 4 พระบาทสมเด็จพระจอมเกล้าเจ้าอยู่หัว อันนี้เปิ้นได้ไปบวชผนวชเป๋นสงฆ์เมินนานหลายปี๋ สิกออกไป ไปเป๋นเจ้าฟ้ามหากษัตริย์ เปิ้นก็เลยเอาวันจรุ เอาศาสนาพุทธเข้าไปทำพิธีก่อนเหียวันนึ่ง นี่ ตี้โบสถ์วัดพระศรีรัตนศาสดาราม ก็คือวัดพระแก้วในฮั้วก๋ำแปงเมือง นี่ ถ้าคนใดจั่งไปแอ่วในพระบรมมหาราชวัง เฮาก็จะได้ไปแวะแอ่ววัดพระแก้วนี่ละโล หันก่อ ถ้าคนใดจั่งไปแอ่วกรุงเทพฯ นะ เฮาจะได้เข้าแอ่วเข้าผ่อ วัดพระแก้วพระศรีรัตนศาสดาราม นี่ วัดพระแก้วมรกตของเฮานี่ นะ เอาไปทำพิธีหั้นวันนึ่ง นิมนต์พระสงฆ์องค์เจ้าขึ้นทำขวัญเข้าหื้อก่อน ก๋านหื้อขวัญเข้านี่มันบ่ใจ้ว่ามีก้าของเปิ้นโล บ้านคนเมียงเฮายังมี เลี้ยงเสี่ยวแหก เจ้าก็มีทำพิธี มีพราหมณ์อ่านองค์ก๋าน โอกาส อ่านราชองค์ก๋านในก๋านทำพิธีหื้อก่อนโล ก็เลยเพิ่มพิธีนี้ขึ้นมา จื้อว่าพิธีพืชมงคล นี่ รวมกั๋นเป๋นสองพระราชพิธี พิธีพืชมงคล อันนี้เป๋นของพุทธ ทำก่อนวันนึ่ง พิธีจรดพระนังคัลแหกนาขวัญ อันนี้เป๋นฝ่ายคติพราหมณ์ทำแหมวันนึ่ง ญาติโยมตังหลาย ตี้เฮาหันนี่ถ่ายทอดสด ถ่ายก็เฉพาะวันพระราชพิธีจรดพระนังคัลแหกนาขวัญ เฮาจะหันไถเก่าสีแดง ทั้งๆ ตี้โลกมนุษย์ปัจจุบันนี่เปลี่ยนแป๋งก๋านไถนาไปหลายยุค หลายเจเนอเรชัน หลายเจเนอเรชันละเปิ้นว่า สมัยแต่ก่อนยุคตุ๊ยังหันเปิ้นเผียไถโดยใจ๊งัวใจ๊ควายอยู่นะ มาแหมยุคนึ่งห่างกั๋นได้บ่เถิง 10 ปี๋เนาะ อ๋อ ก็หันเปิ้นใจ๊รถไถละ นี่ มาแหมเตื้อนึ่ง จากตี้ใจ๊รถไถเดินต๋าม รถไถน้อยเฮานี่ ก็มาหันเปิ้นใจ๊รถไถใหญ่ นี่ เอารถไถน้อยไถเหียก่อน รถไถใหญ่ปั่นจอบหมุน ปัจจุบันนี่มีรถไถเดินต๋าม บ่มีงัว บ่มีควายละ ใจ๊รถไถจอบหมุนปั่นเตียกแหกมาเป๋นน้ำแล้ว โอ้ หลงไปแล้วหมด สมัยแต่ก่อนนี่เฮาตักหัวป๋าน้ำขุ่นอาดลาด สมัยเดียวผ่อหาบ่หันกำเดียว มีก้ารถไถอื้ออื้ออื้อ เวลาใดก็เยียะได้ วัดห้วยแหนนี่นี่ เจียวรอฟังแหมสักนั้น แหมสักนานึ่งเต๊อะ นาเปิ้นเยียะไฮ่นะ นานะ ตี๋ 1 ตี๋ 2 เสียงรถไถก็บ่เกยจืดจ๋างล่างหายออกไป บางเจ้าบางนา เอาเหียเต้าแจ้งนำซ้ำ รถไถเป๋นสี่ห้ากั๋น อยู่ก๋างโต้งวัดห้วยแหนเฮานี่ ขึ้นอยู่บนวิหาร ผ่อลงไปตางทิศตะวันตกหันจัดทีโล เพราะว่าหยัง วัดเฮานี่มันเป๋นวัดดอย อู้ รถไถหันคนเหมือนส่องไฟตวยแหม เนี่ย ญาติโยมตังหลาย แต่พระราชพิธีจรดพระนังคัลแหกนาขวัญนี่ เฮาก็ยังหันเจ้านายกษัตริย์ขัตติยา พระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว สมเด็จพระราชินี เสด็จมาคุมมาผ่อในก๋าน มาทอดพระเนตรในก๋านประกอบราชพิธี ซ้ำราชพิธีนี้ก็ยังมีก๋านใจ๊งัว นี่ ใจ๊งัวขาวสองตั๋ว เป๋นงัวเอก ใจ๊งัวแหมสองตั๋ว เป๋นงัวรอง นี่ ญาติโยมตังหลาย เยียะหยังเถิงมีกู้เอก เยียะหยังเถิงมีกู้รอง เพราะบางทีบางครั้ง เปิ้นว่าถ้าเถิงเวลาไถแต๊ๆ ของจะอี้มันก็มีศักดิ์และกสิทธิ์ของมันก่อนะ มีหั้นปี๋นึ่งเปิ้นบ่ได้เตรียมไว้ เป๋น พ.ศ. พ.ศ. นึ่ง หลังจากตี้ประเทศไทยเฮานี่เปลี่ยนแปลงก๋านปกครองไปละ ปรากฏว่างัวบ่ยอมไถนะ ญาติโยมตังหลาย และกะตางข้าราชก๋านก็เลยบ่ได้มีก๋านเตรียม บ่มีก๋านเตรียมหยัง เตรียมงัวสำรองไว้ ก็เลยหื้อเจิญข้าราชก๋านจั้นผู้ใหญ่นะ เจิญข้าราชก๋านจั้นผู้ใหญ่มาจ้วยกั๋นจับแอกง่อนเผียไถ ลากแตนไปก่อน นี่เฮาลองกึ๊ดผ่อเต๊อะนะ อะหยังเถิงใจ๊งัวขาว เพราะงัวนี่มันเป๋นเทพ เป๋นพาหนะของพระอิศวร ของพระศิวะลอ แล้วก็มีเทพเตวดาอยู่ผ่อเฝ้าตวยนะ งัวนี่นะ มีเตวดาตี้อยู่ผ่อเฝ้าฮักษา ซึ่งเทพอันเป๋นพาหนะหมู่นี้ตวยลูก บ่ใจ้ว่ามีก้าอันนี้ละ ญาติโยมตังหลาย บ่ใจ้ว่ามีก้างัวเป๋นอัน บ่ใจ้ว่ามีก้างัวต๋นๆ เอาไว้ใจ๊ บ่ใจ้ลอ คนสมัยตะก่อนนี่ เปิ้นถือเรื่องเทพเตวดาลอ นี่ ก็มีพระกฤษณะนะ กับพระพลเทพนี่นะ เป๋นเทพเตวดาตี้ผ่อดูแลในเรื่องนี้ตวย นี่ เรื่องสัตว์เลี้ยงนี่ มีงัวเป๋นพาหนะ พระอิศวรกับพระศิวะลอ เนี่ย ประเทศไทยเฮาก็เลยใจ๊งัว มาฮอดปัจจุบันตะก๋าลเดี๋ยวนี้ เนี่ย ญาติโยมตังหลาย เฮาก็จะได้เล่าเถิงพระราชพิธีจรดพระนังคัลแหกนาขวัญ อันนี้เปิ้นนึ่งว่ามีมาตั้งแต่สมัยสุโขทัย อยุธยา ฮอดมาเถิงรัตนโกสินทร์ นี่ เป๋นพิธีพราหมณ์ตึงหมดตึงมวล ครั้งเมืองสุโขทัยสมัยตะก่อนก็มีเจ้าเมืองเป๋นประธาน คือว่าพระมหากษัตริย์ ขึ้นไปนั่งเป๋นเก๊า หื้อเสนาอามาตย์ลงไปเป๋นตั๋วแทนจับหางไถ ไถ ฮอดมาเถิงกรุงศรีอยุธยา นี่กษัตริย์บ่ได้ไปอย่างเก่า เปิ้นว่า ถือศีลเงียบโล ถือศีลเงียบอยู่ในวัง ในวังหมด 3 วัน นี่ เฮาลองกึ๊ดผ่อเต๊อะ ถือศีลเงียบอยู่ในวัง 3 วัน แล้วก็ส่งพญา นี่ ส่งพญาไปแตน ไปทำหน้าตี้หื้อเป๋นดั่งเจ้านายไปเอง พญาตี้ไปนี่นะ หื้อทำหน้าตี้ออกกำสั่งโอกาส บอกกล่าวหื้อเหมือนกับกษัตริย์เจ้าไปเอง นี่ ญาติโยมตังหลาย ในก๋านทำพิธีนี่นะ ในก๋านทำพิธีของยุคอยุธยาเนี่ย มาครั้งสมัยรัตนโกสินทร์ของเฮานี่นะ สมัยแต่ก่อนนี่มันมีพิธีตี้มันกู้กั๋นนี่ ก็คือพิธีหยัง ญาติโยมบรรดาป้อแม่ปี้น้อง ก็คือพิธีโล่ชิงช้าล่ะ ก็คือหยัง พิธีสิกจุ่งจาน่ะ ญาติโยมตังหลาย เป๋นก๋านปี๋ไหนจะเยียะเตื้อนึ่ง คือว่าปี๋ใหม่พราหมณ์ เปิ้นว่า อันนี้เฮาจะมาอู้กั๋นแหมอันนึ่งนะครับ ถ้าว่าคนใดเป๋นพญาโล่ชิงช้า ก็คือหยัง พญาพลเทพน่ะ ทำหน้าตี้เด้ เป๋นพญานั่งชิงช้า เป๋นพญานั่งชิงช้า ลวดตึงเป๋นพญาแหกนาเป๋นน้ำแล้ว มาเถิงยุครัชกาลตี้ 4 ก็เปลี่ยนแปลงไปต๋ามกาลเวลา เนี่ย ญาติโยมตังหลาย เนี่ยหยังตี้เปิ้นเถิงเยียะพิธีกรรมเหล่านี้ เปื้อหื้อเป๋นก๋ำลังอก เปื้อหื้อเป๋นก๋ำลังใจ๋ เปื้อหื้อคนไทย ในพื้นถิ่นดินแดนอันอยู่ปื้นใต้ก๋านปกครอง สมัยแต่ก่อนเนี่ยเป๋นฮ่องยุครัฐชาติหรอ หื้อเยียะเหมือนกั๋นหมด โดยเฉพาะคนเมืองเฮาก็เหมือนกั๋น เฮาก็เยียะไฮ่เยียะนา ขึ้นไปตางตะวันออกเฉียงเหนืออีสาน เปิ้นก็เยียะนาเยียะไฮ่ ล่องไปภาคใต้ อันนั้นก็ปลูกยาง ปลูกยางพารา ปลูกหยัง แต่ก็ยังกิ๋นข้าวกั๋นอยู่ ดังนั้นก็เลยมีก๋าน เปื้อหื้อเสริมขวัญและก๋ำลังใจ๋ สมัยแต่ก่อนเฮาผ่อ ถ้าหันรายก๋านออกนะ แม่นแต่บางคนแม่น โดยเฉพาะคนเฒ่าคนแก่นี่ เปิ้นจะนั่งไหว้เต้าพิธีกรรมแล้วปู้นน่ะ นะ เปิ้นจะนั่งไหว้เต้าพิธีกรรมแล้วปู้นน่ะ ญาติโยมตังหลาย เพราะเปิ้นถือว่าอยู่ในหั้นเป๋นสิ่งศักดิ์สิทธิ์หมดแล้ว วันก่อนก็เอาตุ๊เจ้าลู่ไปทำพิธีนั่น พืชมงคลนั่น มนต์เข้าใส่หั้น นั่นก็ มนต์คาถากู้สิ่งกู้อย่าง สูตรหนูกู้ฮ้อง โอ้โธ่ มนต์ใส่ข้าวเปียกเนี่ย เปิ้นก็จะมีตวยกั๋นกี่อย่าง ของตี้จะเอาไปมนต์ในวันนั้น ก็มีสองอย่าง วันพืชมงคลนี่ พิธีหยังก็มีข้าวนะ อันนี้ข้าวนี่ ปุพพนะ ไอ้เหรอ ข้าวนี่นะ สำหรับอันอปัณณชาติ อันนี้เป๋นพืชต่างๆ มีถั่ว มีงา เปิ้นเอาไว้หื้อพระสงฆ์องค์เจ้ามนต์ มนต์ตี้วัดพระแก้วนะ ว่าโบในพระบรมมหาราชวัง ไหว้สาครับตุ๊ปี้ เลี้ยงวัดไร่ขิง ดังขนาดนักนะครับ อันนี้ก็มีผู้ตักเข้ามานะครับ ไหว้สาหลวงป้อนะครับ หลวงป้อกุศล เปิ้นก็ได้ตักเข้ามา อันนี้เปิ้นก็อู้ ได้สะกิดขึ้นมานะครับ ตางเฟซบุ๊กไลฟ์นะ ก็เป๋นเหตุก๋ารณ์ตี้มันเกิดขึ้นนะครับ ไปผ่อเต๊อะนะ ถ้าอ่านข่าวนี่ เฮาต้องอ่านเปื้อตี้เปิ้นคอมเมนต์ปู้นนะครับ เป๋นตี้ใจ๋อ่อนก่อน อ่านคอมเมนต์แต่ละอย่างแต่ละอันเนี่ย ตี้คอมเมนต์เข้ามาเนี่ย บางเตื้อบางครั้งก็เป๋นตี้ใจ๋อ่อน ข่าวก็ประสงค์ระยะนี้ก็ตึงดัง ก็มาดังกบข่าวหมด วางนี่ก็ข่าวตี้อันป้อเลี้ยงสวนปาล์มโดนฆ่าก็ออกมา นะ เดี๋ยวนี้ดีเจแหมเหมาะนะ คนเฮาก็ยังมาฆ่ากั๋นง่ายกั๋นดายปานนั้นเนาะ เดี๋ยวดีเจยังเหมาะนะครับ โดนจุไปฆ่าแหม ดูครับ นะครับ บ้านเมืองสมัยนี้นะ สดไปเปื้อเรื่อง อัน กะตะกี้ผมเล่าไล่เข้าไปผ่อนะครับ ในข่าวก็สดเข้าไปผ่อ เปียบพระราชพิธีตังของเขมรปู้น เปิ้นก็ทำพิธีจรดพระนังคัลแหกนาขวัญนะครับ เหมือนกับเฮา ไล่เลี่ยกั๋นกับเฮานะครับ เนี่ย เมื่อกี้เถิงไหนละ เรื่องตี้เปิ้นเอาของครัวเข้าไปปลุกเสกนะครับ หื้อตุ๊เจ้ามนต์เหียก่อน ก่อนตี้จะเอาไปหว่าน ลงแปลงพืชสาธิตสวนจิตรลดาก็ต๋าม เอาลงตี้ต๊องต้งนากลางสนามหลวง ต้งนาจ๋ำลองลานจรดพระนังคัลน่ะก็ต๋ามนะครับ ก็มีหยัง ก็มีข้าวนะครับ นะ ปุพพนะ นี่เปิ้นฮ้องจื้อ นี่เป๋นข้าวนะครับ นะ อปัณณชาติ อันนี้ก็เป๋นพืชพันธุ์ต่างๆ นานา มีถั่ว มีงาขึ้นมาเป๋นต้นนะครับ มนต์หื้อได้เป๋นมงคล สวดพุทธมนต์ ต้องเตียวคาถา มีพราหมณ์หลวงอ่านองค์ก๋านโอกาสต่างๆ นานา ยอยกหมายตานนะครับ จากนั้น ก็หื้อพญาแหกนานะครับ สมัยแต่ก่อนเปิ้นก็จะหื้อพญาแหกนาเนี่ย ยุคตั้งต้นมาหัวตี้ก็เป๋นพญาเสนาธิบดี กระทรวงเกษตราธิการ ยุคเก่านะครับ จื้อว่ากระทรวงเกษตราธิการ บุคคลใดเป๋นเสนาบดีฝ่ายนี้ ก็จะได้เป๋นคนตี้ก๋ำหางไถ เป๋นพญาแหกนา แต่ยุคสมัยเดียวก๋าลเวลาผ่านไป สมัยนี้ก็ใจ๊ปลัดกระทรวงเกษตรและสหกรณ์นะครับ ขึ้นมาเป๋นแตน นี่นะครับ ขึ้นมาเป๋นพญาแหกนา ลักษณะเปิ้นก็ต้องแต่งตั๋วแบบพญาเก่านะ มีก๋านเสี่ยงต๋ายตวายผ้านุ่งเหียก่อน เอาผ้านุ่งปี๋แล้วมานุ่งไว้ปี๋นี้ แล้วก็จะมีผ้านุ่งแหมสามผืน ตี้จะหื้อได้ตวายนะครับ สุบขจมหัวเนี่ย สุบขจมหัว ผดับผดาก๋ำปะตัก สุบแหวนธรรมรงค์นะครับ ใส่เสื้อคุย ตังในทรงทรงเครื่อง โดยเครื่องยศเต้าพญา ในสมัยเก่าบวกกับสมัยเดียวประดับเครื่องยศเต๋มยศเข้าใส่นะครับ นะ แล้วเต้าแต่นั้นก็จะยังมีเทพี ก็เตปี หาบกู้แหมสองคน เป๋นสี่นะครับ นะ สองกู้ เอ๊ะ ตัว หาบกู้แหมสองกู้ เป๋นสี่คนนะ ตี้จะได้เดินต๋าม เปิ้นก็จะไปทำพิธีวันน่ะ วันพืชมงคลน่ะเนาะ บ่ใจ้ว่ามนต์แค่เข้านะ ลองกึ๊ดว่าเต๊อะ มนต์เผียน้ำพระมหาสังฆ์ปู้นนะ แน่ วันแรกหลังจากก๋านทำพิธีก็จะมีก๋านเจิม มีก๋านรดน้ำมหาสังฆ์หื้อแก่พญาแหลกนา และเทพี แล้วก็จากนั้น เฮามาหันแหมอย่างนึ่ง ก็จะมีก๋านหยัง เจิมปะตัก ปะตักก็คือหยัง เป๋นอาวุธตี้ใจ๊คุมในก๋านเลี้ยงควาย ญาติโยมตังหลาย ด้ามเป๋นไม้ ป๋ายเป๋นเหล็ก ป๋ายเหลี่ยม นี่ เอาคุม เอาผ่อ สมัยแต่ก่อน เรียกยุคเดียวนี้จะหื้อพราหมณ์ ตี้เปิ้นติดต๋ามพราหมณ์ราชครูนะครับ เปิ้นจะหื้อราชครูแห่งราชสำนักเป๋นผู้ติดต๋ามก๋ำปะตักออกไปนะครับ วันตี้สองจะประกอบอันนี้เป๋นพิธีพราหมณ์ล้วนๆ เลยนะ ตี้เฮาไปหันกั๋นนี่ ญาติโยมตังหลาย จ๋ำไปเยียะตี้ไหนปู๊น ขนผ้า ขนครัว ก๋างโต๊ะ ก๋างเต็นท์ แป๋งผะลำ ผามซอ ผามแห ถ้าเป๋นคนเมียงมันตึงมีเนาะ มันก็ ถ้าเป๋นคนไทยมันก็จะมีผะลำ ปี่พาทย์หยังของเปิ้นนะครับ ผะลำของเจ้าฟ้ามหากษัตริย์ขึ้นนั่งทอดพระเนตรแน่ ถ้าเป๋นคนเมียงนี่ เต้า เต้าหลังตี้ซอก็ซอนะ มันก็ เต้าหลังตี้แห่ก็จะไปแห่นะ เป๋นปอยเป๋นลามขายของขายครัวกั๋นนะ มันก็ เต้า งานใหญ่เหมือนกั๋น โอ้ เถิงจ๋ำเมิน แต่ก็เป๋นงานใหญ่ นี่ตี้ต๊องสนามหลวงปู๊นนะ มีก๋านเจิญเตพเต้าเตวดาแหมกำลู่ โดยเฉพาะหุ่นเตวดาตี้จะเอาไปตั้งในผะลำพิธีครั้งนั้น เอาโต้ ก็มียะพระหยังพ่อง มีพระอิศวร พระอุมา นะ พระแม่อุมา พระขวดี พระพรหม พระพิฆเนศ พระนารายณ์ พระลักษมี พระมหา พระมเหสวรีนะ พระมเหสวรี และพระพลเทพ ดู เฮาลองกึ๊ดผ่อเต๊อะ เจิญรูปปั้นเตวดา โดยรถยนต์หลวงแหมกำนะ ต้านปอบอันพราหมณ์ เปิ้นจะอุ้มองค์ไหน พราหมณ์ต๋นไหน เปิ้นจะอุ้มอยู่สององค์นะ จะอุ้มอยู่สององค์ องค์ตี้อุ้มอยู่คนเดียวก็มีนะ เนี่ย ญาติโยมตังหลาย ขึ้นไปประกอบพิธี เปิ้นเยียะคืนนั้นแหมคืนฮุ่งนะ เยียะพิธีกรรมตี้วัดพระศรีรัตนศาสดารามแล้ว ปกผ้าปกครัว เคลื่อนค่ายพราหมณ์ก็จะต้องไปประกอบพิธีก๋างสนามหลวงปู๊น รอแหมคืนนึ่ง ทำพิธีบวงสรวงเตพเต้าเตวดาก็เหมือนกับเฮาหยัง เนี่ยก่ะ บุญเสี่ยวแหกเนี่ยก่ะ โอ้ เลี้ยงเสี่ยวแหก เลี้ยงอ้ายขวัญข้าวก็มีหยังพ่อง สมัยแต่ก่อนก็ข้าวปั้น ก๊วยหน่วยห้า เห็ดตั๋ว สานแต๊ะเหียน้อย เสียบเข้าข้างคันนาตี้สูงๆ แจ๋งใดแจ๋งนึ่ง แม่นก่อ เอาตะเหลียวน้อยสี่อันปักไว้เหีย ตะเหลียวใหญ่แหมอันปักไว้บนปู๊น สานกบ สานป๋า ห้อยโดยโลหันนะ ปอโต้ งดงามจิ่นล้ำ ญาติโยมตังหลาย เดี๋ยวนี้ไปบ่ใค่จะหันเต้าใด หายไปนักละ ปกติสมัยแต่ก่อนผ่อลงต้งลงนาไก๋ วิด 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 เดี๋ยวนี้บ่ใค่จะหัน เนี่ย เฮาลองกึ๊ดผ่อเต๊อะ อันนี้เปิ้นก็มีของเปิ้นเหมือนกั๋น ขนาดของงานระดับพระบรมมหาราชวัง งานระดับงานหลวง เปิ้นก็มีเหมือนกั๋นเนี่ย แสดงว่ามันก็ละบ่ได้ วันนั้นปุ๊บรถยนต์หลวงก็จะไปฮับพญาแหกนา กับเทพีกู้หาบเงินกู้หาบคำ เดินตางออกไปทำพิธีกรรม ไปเถิงเมื่อเจ๊าก็ทำก๋านจุดเตียนไหว้เตพเต้าเตวดาตังหลายตังมวล นี่ ก็มีเสียงทายผ้านุ่งเหล่าเนี้ย ญาติโยมตังหลาย เสียงทายผ้านุ่งตี้ตุ๊อู้ฟังตะกี้นะ อะโต้ พราหมณ์มันจะอุ้มมาลูก แลบ มือเปิ้นมัดเต้ากั๋นปู้น สูกวางบนขันโตกพราหมณ์ เอาผ้าก็โปกไว้แหมจั้นนึ่ง กั๋วพญาแหลกมาหัน เมื่อเข้าไปเถิงหั้นปุ๊บ พราหมณ์คุขะหัวเข่าเจิญเจ้าพญา เอาได้แล้ว ป้อเป้าเอามือจกเข้าไปนี่เล่า ต้านพญา จะได้ผ้าออกมายาวกี่คืบวะ พญาแหกมากับมือจกเข้าไป เจ้าจากออกมาหลากทะยาวเลยโต้ 6 คืบ จากออกมาปาดโต้ หมอกผ้าปอดีนั่น 5 คืบ จกออกมา ปาดลากออกมา สั้นกิมดิม 4 คืบ นี่ ปี๋ใด ได้ผ้ายาวนั่นน่ะ ปี๋น่ะน้ำน้อย แล้วปี๋ใดตี้ผ้าสั้นกิมดิมนั่น ปาดโต้ นาฮง จะไปไปยะ เปิ้นว่า น้ำนัก อะโต้ โต้ โต้ ปลูกข้าวก็ของหกบ่ได้อีกเฮ้ย ปี๋นี้น้ำนักกำแล้ว เปิ้นได้สิ้นยาว คนเฒ่าคนฟอโลด โอ้ มันก็ ปี๋นี้หนาวแต่ยาวว่า ปี๋นี้ปะเต้า ปี๋นี้สิ้นยาวน้ำน้อย ปี๋นี้ผ้าสั้นน้ำนัก เนี่ย บอกกั๋นแล้ว แม่นก็ ทำนายหั้นแหละหมด ก็หื้อพญาแหกนาเอาใส่ นี่ ญาติโยมตังหลาย เนี่ย เป๋นก๋านทำนายเหรอ แม่นก็ แล้วมันจะมีหยังพ่อง ตี้มันปรากฏขึ้นมาทำนายหั้นนะ ของตี้มันจะปรากฏเนี่ย เกี่ยวกับอาหารเนี่ย ญาติโยมตังหลาย ผลาหารก็คือผลไม้ มังสาหารก็คือเนื้อ ภักษาหารก็คือหยัง อาหารอันใดก็ต๋าม คนเฮาตี้เฮากิ๋นเป๋นภักษา กิ๋นกั๋นมันตี้สุดน่ะ นี่ มันก็มีตี้มาตี้ไป ก็ลองมีจื้อของเปิ้นก็ดู จะว่าไปเลยนะ มีปกติหมดอะ เนี่ย ญาติโยมตังหลาย เนาะ แล้วสำหรับพระโค ก็คือหยัง งัว ประเทศไทยเฮานี่จื้องัวขาว ถ้าไปหันใส่ของกัมพูชา ซึ่งเนี่ยเหมือนเฮา อันนี้ใจ้งัวมุกนะ งัวมุก บางทีก็งัวแดง แล้วถ้าไปหันของเจ้าฟ้าไตใหญ่นี่ เปิ้นเยียะไปนี่ อันนั้นใจ้ควาย มาตาสีเป๋นอย่างเสือนี่ลูก นี่ มาตาสีเป๋นอย่างเสือนี่ นี่ เปิ้นก็เยียะอันเก่า นี่ แสดงว่าพิธีกรรมหมู่นี้ มันจะอยู่กับเมืองไทย มันจะอยู่กับเมืองสยาม มันจะอยู่กับเขตแคว่นแดนเมืองเฮานี่ มันมีพิธีกรรมฮ่วมกั๋นหลายตาง มีพิธีกรรมฮ่วมกั๋นหลายตี้ บ่ฮู้ว่าแต่ละตี้ตี้ไหนจะต่อของกั๋นไปพ่อง แม่นก่อญาติโยมตังหลาย ของเมืองเขมรซ้ำฮ้ายไป ถ้าว่าผัวได้เป๋นพญาแหกนะ เมียก็ได้เป๋นนางพญานะ จะเป๋นได้ไปตวยผัวนะ ผัวนั่งเสลี่ยงไป นี่ เมียก็นั่งไปอย่างเปยวนเนี่ย เปิ้นก็หามแห่กั๋นไป นี่ แต่ของไทยเฮานี่ใส่รถไปนะ มีรถยนต์หลวงไปฮับเข้าไปประกอบพิธี เมื่อเข้าไปประกอบพิธีในหั้นแล้วหมด เปิ้นมีกู้สิ่งกู้อย่างลอ ญาติโยมตังหลาย คืออะละนะ ก๋านแห่พญาแหกนานี่ โน่ เนี่ย สำหรับงัวประเทศไทยเฮาใจ๊ มักจะใจ๊งัวขาว ลักษณะดีงามแง่ เป๋นงัวแต๊ เป๋นงัวงาม ลักษณะหูก็ต้องบิดบิ่งวิ่งหัก เขาก็ต้องเป๋นเขาโก้งโง่งงาม บิดไปตังลุ่ม บ่บิดไปตังบน หื้อไปตังดี ดีตี้มันถูกกับลักษณะ มีขวัญหน้า ขวัญหลัง ขวัญขา ขวัญแอว ฝ่อกีบตี๋นก็ต้องเป๋นกีบตี๋นตี้มั่นตี้คง กีบตี๋นสีเข้ากับเนื้อ กีบตี๋นสีเข้ากับตั๋ว หางก็ต้องเป๋นขนหางตี้งาม โอ้โธ่ กู้สิ่งกู้อย่างมันงามหมด จะไปงัวอย่างมันเฮานี่มูลคอกหลอก ปาดโธ่ ก้าหางขี้ปอเขียวเหียละเงินบ่ได้ ต้องเป๋นลักษณะตี้งดงามกั๋น ส่วนมากจะเป๋นงัวขาวลำปูน นี่ คัดมาจากไหน คัดมาจากกรมปศุสัตว์ นี่ จะเอาเป๋นงัวปู้ตึงกู้ งัวก็ต้องเป๋นงัวตี้นิสัยบ่ก้าวร้าว บ่ห้าว บ่สวก มาตั้งดักคึก พื้ๆ นี่บ่ได้สักเม็ดอะ ไป เอาไปขัง อันนี้ซวก มันเข้าหมู่บ่ได้ เฮามาผ่อเต๊อะ ขนาดวันนั้นหันก่อตี้เปิ้นอันซ้อมฝึกแหกนา นี่ ขนาดผ้าจัดไก่ละ เฮาก็หันก็คว้างัวบ่ปึ้งสักหน่อยอ้อ ลองกึ๊ดผ่อเต๊อะ ถ้าเป๋นงัวบ้าโต้ ถ้าเป๋นงัวหมานี่มันก็อื้นปะซึก ปะซึกก็แตกกั๋นหยาบหยาบ บ่มีแล้วเน่องัว ไปแล้วเน่องัว ปุ้นแล้วเน่อ ไป แม่นก่อ สะหนังสะตี๋ไปปุ้นแล้วกะ แต่อันนี้เฮามาผ่อเต๊อะ งัวตี้เข้าประกอบพิธีต้องนิสัยดี บ่ก้าวร้าว บ่ห้าว บ่ซวก นี่ เนี่ย ญาติโยมตังหลาย ต้องมีลักษณะเป๋นงัวของใผ ญาติโยมตังหลาย ของตี้พระศิวะเปิ้นขี่กั๋นลอ เฮาหันฮูปก่อ พระศิวะนอนพ่อง ขี่พ่อง นั่งพ่อง ยืนพ่อง ปาดโธ่ จัดฮาวอะละนี่ ยืนหลังงัว เป๋นงัวขาว นี่ ใหญ่ก็ต๋าม ใหญ่ก็ต๋าม แต่ขอหื้อเป๋นงัวขาว สมัยแต่ก่อนยุคตุ๊นี่เป๋นละอ่อนนี่ พระโคเงินพระโคทองเนาะ ยุคนั้นนะ ก็ใส่ใจ๊มาหลายปี๋ จากพระโคเงินพระโคทองมาเป๋นพระโคอันเถิด พระโคทูล พระโคเพียง พระโคพอ พระโคสัปปะนะ เป๋นเหมือนมาใจ๊มาเปลี่ยน เปลี่ยนจื้อมา ในแต่ละยุคแต่ละสมัยนี่ ลองกึ๊ดผ่อเต๊อะ ญาติโยมตังหลาย เจริญพรเน่อ คุณโยมแม่พิสมัย เทพธรรมลง เจริญพร ชัดเจนนี่เนาะ โยมแม่เนาะ เจริญพร คุณโยมคำมูลเปล่งใส เจริญพรเน่อ ตักเข้ามาอู้จ๋าตางเฟซบุ๊กไลฟ์นะ เนี่ย ญาติโยมตังหลาย เพราะงัวหยังตี้เปิ้นเถิงซวก งัวหยังตี้เปิ้นเข้าประกอบพิธี เถิงมีนิสัยอันก้าวร้าวห้าวฮึกเหิม เนี่ย เพราะว่านั่นเปิ้นเจื้อว่างัวนั่นเป๋นงัวตี้มีพระกฤษณะ พระพลเทพ คอยดูแลผ่อเฝ้าอยู่ เพราะเทพเจ้าหมู่นี้คอยดูแลพาหนะหื้อแก่พระอิศวรกับพระศิวะโลก เนี่ย ญาติโยมตังหลาย เนี่ย งัวก่อนตี้จะเอาเข้าไปสู่แอก ก่อนตี้จะเอาเข้าไปสู่ไถ เปิ้นก็เอาไปไว้ตี้โฮงเลี้ยงเหียก่อนลอก เอามาหั่นแล้วมบแต่งผาดับผาดา เครื่องแต่งย่องงามง่าอลังก๋าน เจื้อกเข้ามาก้องก็ต้องเป๋นเจื้อกแดงแสงงาม เอาออกมาก็มาเทียบแอกเทียบไถ เฮามากึ๊ดผ่อ ถ้าว่าคนเมืองเฮาจั่งหันสมัยแต่ก่อนนี่ ไถไถนึ่งจะเอางัว หรือว่าควายตั๋วเดียวนะ อย่างกับตุ๊จั่งหันสมัยแต่ก่อนนี่นะ จะใจ๊งัวแหตั๋ว ควายแหตั๋ว จะใจ๊งัว ถ้าว่าใจ๊งัวก็ตั๋วเดียวเลย ถ้าว่าใจ๊ควายก็ควายตั๋วเดียวเลย นี่ แต่เฮามาผ่อสมัยก่อนนี่จะใจ๊ควายนักกว่างัว เพราะงัวนี่จะหื้อมันนิสัยเปียนๆ นิ่งๆ ดึงๆ นี่มันยาก เฮามาหันแล้ว เกยหันแล้ว มันขี้อื้น มันขี้ปะซึกนะ มันฮ้องว่าเนาะ มันขี้อื้นกระลึกกระลึกนะ ขนาดถ้าว่ามันหนักแต๊ๆ มันปอ มันบ่แป้นี่ มันโหงงัวนี่นะ มันแป้นี่มันโหง แต่เฮามาผ่อตึงโหงตึงดิด แต่ควายนี่มีอาก๋านหมู่นี้ ควายนี่จะมีอาก๋านหมู่นี้ แต่ควายลักษณะเป๋นสีดำ มันบ่มีสีอื่นหรอกนะ เพราะฉะนั้นบางตี้บางแห่งบางประเทศเปิ้นใจ๊ควายมาใจ๊ เปิ้นจึงตาสีควายตกแต่งแป๋งย่อง หื้อควายมีลักษณะเป๋นหยัง เป๋นลายอย่างเสือนี่ก็มี นี่ อ๋อ ต่อไปนี่ โยมแม่ยายแก้วบ้านกาดโป่ง เจริญพรเน่อ เจ้า เจริญพร เจ้า ชัดเจนดีเน่อ ชัดเจนดีแล ตังปู๊นมีฝนมีฟ้าอย่างใดพ่องก่อ โอ้ มีจะได้ ฮะ ย้านว่าเขาแหมล้างน้ำท่วมอย่าก้า วันนี้เสียงอ่อนนี้อยู่ เสียงอ่อน เสียงโยมอาหุบแล เออ วันนี้เสียงอ่อน เสียงโยม น้ำมันล้างท่วมอย่าก้า มาใจ้แหมแม่ พอดีเปิ้นกะตักมาพ่อง กะว่าฟังบ่ตัน วัด ต๋นวัดห้วย ต๋นวัดห้วยแหนนี่อู้ฮาวไปเปิ้นว่า น่าโล วันนี้สีโยมสีอ่อนไหนแม่ว่า เออ บ่ล้างน้ำท่วมอย่าก้า สีโยมสีอ่อนอยู่อีก โอ้ เปิ้นจะเป๋นน่ะเนาะ เปิ้นฟังบ่ตันอีก โอ้ สีม่อน แม่หนทีว่า เอ๊ะ ถ้าบ่ใจ้กะ อี้นะ เออ ฟังเขาว่า เออ แม่นแต๊ เฮ้ย วันนี้มันลัง ฝนตกหลายวันนี่ น้ำมันลังท่วมกะสีอ่อนอยู่อี้ เอาถ่าดีเด้อ อี่แม่ก็ได้ไถเหมือนกั๋นนะ ไถนาเสียนา นั่น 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 เราได้ไถเหมือนกั๋นแหละ น่า ยุค ได้ไถกะ ยุคตุ๊ก็หันอยู่นะ ยุคตุ๊หันเปิ้นใส่ เอาใจ๊ควายไถอยู่ ยุคตุ๊เนี่ยนะ ยุคตุ๊ เออ แม่นี่แม่ใจ๊ทั้งตึงทั้งงัวทั้งควาย นั่น เออ เผีย อี่แม่ก็เผีย อี่แม่ก็ใจ๊ควายเอาเผีย นั่น นี่ นี่ เปิ้นมายืนยันนี่แหมคนนึ่งแล้วเนอะ เออ อี่แม่ยังได้ไถอยู่นะ ไถนาเผียนา สาธุ ยอดเยี่ยม สาธุ เจ้า เจ้า เจริญ เป๋นก๋ำลังใจ๋หื้อเด้อ เจริญพรเนอะโยมแม่เนอะ เจ้า สาธุ เจ้า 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 ชัดเจนดีเด้อ ชัดเจนเนาะ อันนี้กะโยมแม่ยายแก้วบ้านกาดโป่ง เปิ้นก็ได้มาแชร์สถานก๋ารณ์สมัยตะก่อน ยุคตี้เปิ้นใจ๊งัวใจ๊ควายไถนา นี่ อันนี้ก็เป๋นยืนยันแหมเสียงนึ่ง จ้วยตุ๊ลูก จ้วยตุ๊หลาน ยืนยันสถานก๋ารณ์เนาะ ก็บ่ใจ้ว่าใจ๊กะงัวกะควายอย่างเดียวนะ เฮาไปผ่อในเฟซบุ๊กบางอันเนี่ย ใจ๊เผียจ้างไถนาก็มี ต่อไปคุณโยมตังใดหมอโทรมาเนอะ ฮัลโหล เจริญพรเนอะ กราบไหว้สาเจ้าค่ะอาจ๋ารย์ เจริญพรโยมแม่จากตังใดฮะ เออ โยมแม่เทียมแก้วหนองยางเจ้า เออ เจริญพร ตำบลวังเงิน อำเภอแม่ทะเจ้า ได้ยินชัดก่อตังปู๊น ชัดเจนดีเจ้า ชัดเจนดีเนาะ เจ้า โยมแม่ก็ตึงได้ปลูกนาเนี่ยนะ ไถควายนี่ละเจ้า อาจ๋ารย์ น่า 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 พอดีตัง เจ้า แล้วก็มาตึงไถควายนี่เนาะ แม่นเนาะ ยุค ไปฝึกควายตั้งไหนแล้ว เอาคนไปตวยนะเจ้า โอ้ ตะวันเฮานี่ฝึกล้อ ฝึกควายเนี่ย ปิดหนตางนะ เจ้า เอาป้อหลวงมาประกาศหื้อก่อนก็มี แต่วันนี้บ่จะฝึกงัวฝึกควายนะ เจ้า ฝึกล้อเลย แล้วปุ้น เจ้า บ้านโยมแม่ก็ฟังจัดหลายเจ้าค่ะอาจ๋ารย์ สาธุเจริญพรเนอะ กู้คู่กู้คนเต๊อะ เจ้า เออ เป๋นก๋ำลังใจ๋หื้ออาจ๋ารย์ด้วยเจ้า สาธุ สาธุ กราบไหว้สาเน้อเจ้า อยู่ดีมีสุขกู้คู่กู้คนเนอะ อันนี้จากคุณโยมแม่จากตำบลวังเงินปุ้นเนอะ เปิ้นก็ได้ตักตายอู้จ๋าเข้ามานะ ต่อไปก็เจริญพร โยมแม่ศรีกูลบ้านหนองล่อง เจริญพรเนอะ กราบไหว้สาพระอาจ๋ารย์เจ้า เจริญพรเนอะ วัน แม่สมัยแข่งก้องนี่ก็ย้อนควายหื้อเปิ้นนะกะ เออ ฝึกควายฝึกงัว เปิ้นเออ ไปนำตางเปิ้นอะ แม่น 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 โอ้ สมัยตะก่อนถ้าฝึกล้อนี่ เอาขึ้นต้าล่องต้า เอาขึ้นกองล่องกองเนาะ เจ้า ขี่ล้อก็ได้ขี่ไหน แม่เป๋นคนขี่ ฉีเข้า ตากเข้าไปสีบ้านเอี่ยมปุ้น ดู เออ ตากเอาไปสีบ้านเอี่ยม โฮงสีมีปุ้นเนาะ โยมแม่เนาะ ตะก่อนเนาะ มีล้อกะหาบไปย่างสีตี้ก่อน อันแม่หาบเข้าเหลากองสะพาย จะไหม้เหลา ตี้เปิ้นเอาเสียบนะ ปอหัก แม่นนะ เดี๋ยวนี้มันได้หาบก๋องหาบจุเนาะ เดี๋ยวมันมีรถเกี่ยวเนาะ โยมแม่เนาะ เดี๋ยวรถเกี่ยว วันนี้ต๋าก็เอารถเปิ้น มันตะขัวไปเกี่ยวแน่ เออ กำเดียวเอาลอกแล้วลอก แม่นละ วันนี้ก็ตังหลังวัดนี่ ตะกี้ก่อนจะทำพิธีไปสืบจะต๋านั่น ยังเยียะอยู่นะ ไปสืบจะต๋าชั่วโมงเถิงปิ๊กมาแล้วเลย หอเฮ้ย เออ เดี๋ยวนี้เอาสตางค์เข้ากระเป๋าลูกเดียวเลย แม่นละ กำเดียวน่ะ แม่นละ แม่นละ เดี๋ยวนะ เออ ก่อนมันตุ๊กแต๊นะ โอ้ ถ้าจะเอาตะกร้านี่ไปจะเคาะตะกร้าสองคนป้อลูก โถ่ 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 ถ้าเอามือกั๋นยังแค้นหน่อย แม่นเนาะ แม่นเนาะ บ้านเฮานี่กั๋นบ่าเดี่ยวนี้กับ เป๋นอัสตังอย่างเดียวเนาะ เป๋นมื้อ เป๋นลังกั๋นนี่บ่ใค่มีละ บ่มีแล้ว บ่าเดี่ยวนี้ สาธุ สาธุ ใจ้หว่านเอาเดี่ยว แม่นแล้ว เจ้า ก๋ำลังใจ๋เน่อ สาธุเน่อ เจริญพรโยมแม่เน่อ ฝนตกก็ใจ๋ฮ่ม สักเม็ดวันนี้มากำเดียว เออ วันนี้บ่ตก นั่นน่ะ ตกแต่ว่านี่ตกแต่เหนือ เออ แมงเม่ากั๋นนัก โอ้ แมงเม่านัก แต่วันนั้นแมงมันลูกในมันฮู้มาตอมหลอดไฟเฮาจัดนัก เออ เยียะ ออกตางใดบ่ฮู้ เออ มันออกตางใดบ่ฮู้ แม่นน่ะ มา มันบ่ตอมหลอดไฟล่ะ โอ้ น้อยเดียว หยิ่มเดียวฮู้ร้อยอีก แม่นน่ะ เดียวนะ เอ้ย แม่ว่า โอ้ แปลงแล้วไปมันซื้อกิ๋นใหญ่เนาะ ร้อยหยิ่มฮู้ โล 1,200 อีกกะหา ก็ว่าโล 800 เหมาะจ๋ำได้นะ โอ้ ปันป๋าย เออ ปันป๋ายอ่ะ 1,200 อ่ะ อันเดี๋ยวนี้ เจ้า เจ้า สาธุ เจ้า ก๋ำลังใจ๋ สาธุ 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 เจ้า เน่อ ฟังอยู่ทุกต๋นทุกองค์ สาธุ อยากจะมาตันโทร อยากจะโทรเวลาหมดอีก เออ สาธุ เจ้า ตันเปิ้นแหละ สาธุ อ้าว อันนี้ก็เป๋นญาติโยมตี้เปิ้นโทรเข้ามาโจ๋นกั๋นก็มีเนาะ ญาติโยมตังหลายเนาะ แต่เฮากะบ่เป๋นหยังนะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ต๋อนนี้นะ เวลาก็ต้วนเตียวมาใก้จะหมดเวลานี่ละ จากไปนี่ก็แม่ยายพร ร้องวัวแดง เจริญพรนะโยมแม่ยายพร นมัสการเจ้า เจริญพร โอ้ ม่วนดีจ้ะ เออ วันนี้ ใจ๋ดีข้างหัวอย่ารับเหลียว ใจ๋ดีข้างหัวแหละ วันนี้ฟังตันหน่อยเนาะ วันนี้อู้บ่เหลียวนะ เพราะอย่างว่าบางตี้เปิ้นก็ฟังบ่ตันนะ ตุ๊ก็เลยจ๋ำเป๋นต้องได้ปรับหา เพราะสำเนียงเมืองแจ้ห่มมันจะโวยหน่อย เออ จังหวัดน่ะบ่ได้ถ่ายทอด ฮะ จังหวัดบ่ได้ถ่ายทอดนะ เออ ถ่ายทอด ไอ้ชกตุ๊เจ้าอะ อ๋อ วันนี้มันนี่เหรอลูก ตุ๊เจ้าเหรอ แม่นนะ ปุ๋งปะตะกี้นี่ก็หาเนาะ ว่า ปุ๋ง ตุ๊เจ้าเหรอ เออ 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 เนาะ ตะวาเนาะ สา ครับ แล้วตะกี้ของเมืองสันทรายก็หาปุ๋งไปเนาะ ตะกี้นะ เอา นี่ อันนี้ อย่างนี้ เริ่ม อันมหาอย่างนี้ พิษณุ จะเริ่มได้นี่ ของอาจารย์อยู่ดีมีสุขเลย เหมือนกั๋นนะโยมแม่เน่อ อยู่ดีมีสุขเหมือนกั๋น ไม่ได้ใครอยู่ด้วย เนี่ย อยู่ไปเบิ่ง ๆ เหมือนกั๋น เหมือนกั๋น เออ อยู่ดีมีสุข อายุมั่นยืนยาวเน่อโยมแม่เน่อ สาธุ เจ้า คนอื่นก็จะเข้าเนาะ สาธุ เจ้า มันจะตัดเจ้า สาธุ อ้าว ต่อไปก็ได้ อ้าว เจริญพร ไหว้สาพระอาจารย์เจ้า แม่ฟังอยู่เน่อ เจริญพร อันนี้แม่ยายเหรียญแหละ เจ้า แม่ยายแม่เอิ้นเส้นต่อวังเหนือลำปางเจ้า เจริญพรเน่อ บ่ได้อู้กั๋นจัดเมินเนาะ เจ้า ชัดเจนดีเน่อ ชัดเจนดีเนาะ เจ้า แม่ฟัง 94 เจ้า โอ้ ขึ้น 94 เวียงเปาแหละ แม่ 94 แม่ขจารย์ เออ เจ้า แม่ขจารย์ สาธุ เจ้า เจริญพร เจริญพร ให้กำลังใจพระอาจารย์เน่อ เจริญพรเป๋นอย่างยิ่งนะโยมแม่เน่อ เจ้า อายุมั่นยืนยาว เจ้า กู้คู่กู้คน อายุมั่นยืนยาวเน่อ ต่อไปนี่ก็ใก้จะหมดเวลาเหียแล้ว ญาติโยมคนใดตี้โทรบ่ตันก็ขอสุมหมอก ขอสุมมา และก็ขออภัยมา ณ โอกาสนี้นะครับ สำหรับต๋อนนี้เวลาก็จวนเจียนทำป๋าย จักจะได้เคลื่อนค่าย จักจะได้ย้ายย่างอำลากั๋นไป บัดนี้ก็ได้หมายมีมูลศรัทธาแม่ โอ้ เมียหลุดไปเหีย โยมแม่สมจิต อินทรวิสิทธิ์ อันนี้เปิ้นตั๊กเข้ามาตลอด มิตรไมตรีอันดีอันงามนะ วันนี้เปิ้น ตะกี้เปิ้นหลุดไปเหียละ ตะกี้เปิ้นโทรเข้ามานี่กำนึ่งนะครับ เพราะฉะนั้นต๋อนนี้ก็ทำป๋ายแห่งก๋านอู้จ๋ามานี่นะ สำหรับวันนี้อู้จ๋ากั๋นมาก็เรื่องจรดพนังคันแหกนาขวัญ ก็มีต๋ำนานตึงในพระพุทธศาสนาฝ่ายพุทธ ก็มีพิธีกรรมตี้เปิ้นจักเข้ามาของฝ่ายพราหมณ์นะ และก็มีบวกเข้ามาผสมผสานเป๋นพิธีกรรมแห่งเมืองไทยของเฮานะ ญาติโยมตังหลายนะ สำหรับบัดนี้เนาะ ก๋านอู้ ก๋านจ๋า ก๋านพรรณนา ปะปบ ในก๋านสืบทอดสัตตสำเนียงอู้จ๋านะ เข้ามาในช่วงระยะเวลานี้ อาตมาภาพตี้ได้อู้มานี่ บ่ได้เป๋นก๋านสั่งก๋านสอน เป๋นก๋านมาอู้หื้อฟัง เปิ้นได้เรียกร้องฮ้องหา อู้จ๋าตั๊กตายเข้ามาเนาะ ญาติโยมตังหลาย เฮาก็เลยเอาเข้ามาอู้ เฮาก็เลยเอาเข้ามาจ๋า จ๋นมาเถิงต๊ายตี้สุดแห่งรายก๋าน อาตมาภาพก็จะได้ข่าว ก็จะได้เล่า ก็จะได้ขออำลาศรัทธาบรรดาป้อแม่ปี้น้องเนาะ เพราะฉะนั้นก็ขอเจริญพรเป๋นอย่างยิ่งตี้เฮาได้ฮ่วมฟังกั๋นมา ข่าวแห่งโลกต่างๆ นานา วันเวลามันย่อมจะต้องได้เปลี่ยนไป ศาสนามันบ่ได้เสื่อม แต่สิ่งตี้มันเสื่อม มันคลายหาย คือจิตใจ๋ของคน โบราณว่าไว้ อย่าโทษฝ่ายเทพไทยเทวา อย่าโทษสถานภูผาถิ่นกว้าง อย่าโทษหมู่วงญาติมิตร โทษแต่กรรมเอ็งสร้างสั่งให้เป๋นเอง เนี่ย ญาติโยมตังหลาย กาลเวลาแห่งก๋านเปลี่ยนไป ตราบใดตี้เฮายังอยู่ตวยกั๋น ตี้เฮายังฟังกั๋นอย่างอี้ ขอบุญนี้จุ่งฮักษา ขออำลาจบในเรื่องนี้เพียงเต้าอี้ นกสั่งลาฟ้า ป๋าสั่งลาหนอง นกเขาลากร ดอนสั่งลาห้าง กบลาจากฮู เสือลาจากถ้ำ นกเขาลากรป่าไม้ กำอู้กำจ๋า พรรณนาก้อนใก้ มอกว่าได้เป๋นดี ขอจบเต้าอี้ คนฟังนายเหย เจริญพร